ตัวยมวยบ้านี่น้ำสตอยมาเรามาแรกอ๋อเราพอนะติกัดตะไคร้ตะไคร้ก็ให้โตติงตะโกนติงบ้านตะโกนรอมันแทนมาไอ้ลูกเราหลังยี่ได้บ้างไหมต้องมาปล่อยโอ้ลูกเรามาปล่อยโยงអងប្អូនប្រាំខ្នាយើងតាមមកពីកប៉ុលពីអត់ទៀងឯងអូវាមានពីបិធឺអញ្ចឹងជួនកាលមកតាមមុតតាមអីអញ្ចឹងទៅកំពុងចាមអញ្ចឹងទៅពីអត់ទៀងបាទហើយមកលក់ម្ដងបានដែរបងតែនេះបានតែ 18,000 ពួកតាមម៉ាក់វាដូចតែមិនធម្មបាន 20,000 ជាងអញ្ចឹងទៅនោះនេះអញ្ចឹងបាន 18,000 អញ្ចឹងខាតតម្លៃផ្សេងអញ្ចឹងទៅណាបាទបាទវាមិនថ្លៃទេនៅសារ5ខ្នាលក់ធូរថ្លៃទេបាទមកតែច្រើនច្រើនណាមកលក់ទៀតលក់20,000អានឹងមេថ្មលសុតអេយថ្មលសុតពេកអត់និយាយទៅអត់មានមានជាញបំពេលបានហើយយកមក20,000លក់វិញអស់ទេបំពេលបានហើយអត់គ្រប់ខ្លួនហ្នឹងប៉ណ្ណឹងដល់មកជុំទៅណាឥឡូវមកឥឡូវរើអាម៉ៃតាមជុំទៅចាំមកវិញមកថានេះនៅក្រុមហ៊ុនព្រឹកនេះខ្ញុំមកថតនៅផ្សារនៅតាមកង់ខេត្តតាកែវបាទតែគោល្អល្អបងប្អូនអូខ្លាញ់ឡើងនេះមកបាទនឹងឯងធ្វើមីណាបាទអូមានបែកនឹងបាទទៅអរឡមែនទេនេះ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 ហើយហ្នឹងលោកមកណាបង35អូ35បងប្អូននៅត្រាំកក់ខេត្តតាកែវហើយទីនេះលក់ក្លោបានដែរបងតែគោទីនេះលក់ក្លោបានដែរខ្សែល្អមែនបាទបាទ35អូ35បងប្អូនអូល្អមែនទេនេះក៏ទុយមួយហ្មងណាចាទុយមួយហ្មងនេះនេះក៏ទុយបាទក្លោ35អូបងប្អូនទីកាត់ទៅខេត្តតាកែវអាចចូលទិញតែគោទីនេះបានតែគោល្អល្អមែនទេគោស្រែបាទឯងលក់ដល់ល្ងាចដែរបងណាទៅម៉ោង7យប់អូលក់ដល់ម៉ោង7យប់បងប្អូននេះចប់ឯគេបងណាចានេះចប់ឯគេណាចាណាមកអូតែថ្ងៃលក់អស់គោមកណាបងមួយមួយអូអាយល្អមែនទេបងប្អូនโคโค่มีนខ្ញុំមិញកន្លំតាមកក់
เนี่ยของพ่อเนี่ยตามขนาดยืนนี่ดาบเนี่ยดาบต้องลูกใบดาบป่ะลูกใบดาบดาบมึงโลไปมึงใส่ไปเหมือนพรำลองจูบีเบิร์นเราก็โฮมไว้งั้นเรื่อยกี่เตียนอันนี้ชอบเลย
อีกแล้วนะไอ้ทามทางนี้จ้าเมียนเนี่ยกระไรเนี่ยเมียนไปเนี่ยกระไรแค่นั้นผมว่าได้การจุ๊บปีนั่งเรื่องอะไรc ô lo lo mình tới nó bốn là trăm hai chứ cô thịt chuột anh ấy sạch cái món sạch thịt sạch ăn chuẩn bị thịt chuột nè lo lo mình tên thấy bốn luôn mà lo mà này bị mặn trăm còn bị mặn trăm còn đâu không lo lo mình tênthịt chuột nè cái chuột mai dương hả mai ơi chuột mai dương rồi chuột phi xì mai dương nè lo mà tết ông bốn từ năm na thịt cô luôn tập lơi tay mà đónตาตรำนะฮะเลี้ยเรนนี่มาปิดไทยมาปิดจ้าจุงการมาปิดกระป๋องปิดอัตเตียงไงปีเมียนปีไปคือจังงั้นจุงการมาตามเหมือนมดตามไอ้จังเต๋อกับจามจังเต๋อ
dạ tiền và hay mà lụa mà lò mà lái bóng là đấy ba ta mở gói buộc tam mạ bây giờ đây là mảnh phong ăn phi mơn chiên chân tư còn đi chân ba mở gói chân ở khá từ lái xe chân cái này ba thì mình khai với nó xa thì em khai lụa thu khai thì ba mà tên chờ chờ mà à tên chân chờ chờ được tên sao chỉ khai vậy anh em lại còn lụa lại cơ và bóng đi แต่บางนี่ปลายคือคล้องนี่มันเลยถูกตัดก่อนที่เราบอกต้องเตะหยาดหยาดน้องงอนกับบ้านมาตัวกับบ้านเลยตาตามหน้าไหลลุกไหลเชื่อออกคนจ้ามามาออกคนอีกนี่บ้างจ้าจ้าชื่อฟรอสโรโอ้เนี่ยเมียนเราล้องเขาเนี่ยเลยจังนายืมI'm going to go to the hospital.
Cái chuột mai giống bốn cái chuột mai giống hả cà ô mà bốn đâu rồi mình ta tam kha em kia sợ thấy bông luôn mà lộn mà nói bông tên nít bì ma nè ô tìm bông nào có này mình nói không xa mà sạch ở hôm lo mình tên út ngao chơi chanh và cà cao nè mông hãy đi làm mà mang đi tiếp không chẳng ai tin vậy ở vụ tí hôm đó nó nè thật sự hôm đó tôi không bà phân năng tôi sẽ và lâu mà nãy uống mà lâu mà nãy buồn mà ơn buồn mơ nồng phô này là nồng xà trăm này áดาน้ำมาที่ไหนจังเลยไม่ต้องรอเลยไม่ได้ก็ไม่ต้องคงแต่ที่หวานเปิ้ลไหมปีที่ได้เปิ้ลเปิ้ลเนี่ยไม่ต้องเปิ้ลปีบัตรไทยเริ่มมาจะจองตัวกันเมื่อไหร่ครับเนี่ยจองตัวกันเขาไม่ยอมให้คนไทยคนนั้นในแม่บ้านนั่งกินแก้เยอะแก้ร่วมมาทำไมทำไมเราไปกับเพื่อนบ้านโอ้โหนี่เอาไปแค่ไหนไม่ขยันเราจะไปดูบรรยากาศแล้วก็ไปดู
โอ้น้ำมันมาตายแล้วน้องจังยำหนุ่มน่าเลยอันนี้ผมมาเยอะเลยแค่ตะไคร้ของผมโอ้จุกตะกร้อไม่ง่ายละเอียดครับผมตามขนาดเป็นลูกพี่มาหน้านางเมทมาสดมาเลยสดพี่ไม่ใช่เนี่ยลำพูนละบ้านไหนลำพูนละบ้านไหนลำพูนนั่งเงี้ยปะนั่งเงี้ยลำพูนชุ่มแล้วไหมแล้วไม่แล้วไม่ลำพูนชุ่มจะมาวิ่งมาทานมีน่านั่งมองอ่ะเวลาเดี๋ยวรอบมันก็เพิ่มไม่ได้มั้ยโรงเพิ่นก็เลยได้มาแล้วดังเจ๊ดังเจ๊ปู่ดังเจ๊อ๋อในความคิดมองจ้าขอเจ๊ดันลอยจ้าอีปู่ขอเจ๊ดเข้าหนึ่งจ้ว่าครับตอนเทียบเราเออน้องตาตามหน้าเราเนี่ยบอลตังบ้องนะจ้า
ว่านั่งลุกมาจุ้งกับเตี๊ยกับล้อหรือกับไหมหมักโล่หมักเมินโอ้หมักโล่หมักเมินเนี่ยบางคนพอมาคิดในแกรมข้างหน้าไงอัดพอมร้อจันทร์น้ำน้อยในบ่อในห้องเปล่งเนี่ยเอาเอาตั้งมองบ่อเนี่ยในห้องตาแปมหน้ามาพอมเทียบมองถึงวิตโอจีติงกับพ่อยามะต้นที่เขาเต็มวัดเป็ดจุ๊บปนมาสับมาเยอะมองบ่อตัวใหญ่ตัวอย่าเลยมันมาตื่นตอนมาเอาคุณมาละโอ้ปลาคบต้องคบต้องเชี่ยต้องต้องในในตาตามข้างเราบอกนะโอ้ยบ้าแถมข้างเราบอกนะแม่นใบป้อนแม่นใบป้อนเหมือนโอ้ยความเชี่ยนั่นเนี่ยจ้าโอ้ยเนี่ยเนี่ยมันเชี่ยกี่เม็ดปลูกเมาเลยจ้าเราบอกแต่โอ้ตะกร้องทำมาเทียดองเขาเนี่ยเลยอ่ะครับนะดูไปใช่ไหมก็จะดีปีมันเราปีเมื่อไหร่โอ้เราต้องใช้น้องบอลหน่อยคุณตาทำงานยืมให้บอลลูกตามมาไหมบอลทีนี้บอลที่ไหมบ้าบอลที่ไรห้าสับเลยโอ้บอลต้องบอลวันไรผมมวยปอนผมทำร้อนเนี่ยบอลโค้ดผมมวยปอนได้ไรบ้าบ้าตาแตงหน้าก็งามแหละบ้าบ้าโอ้อะไรความเครียดมากับตัวเยอะเนี่ยความเครียดบ้าบ้าไอ้รับซอยนี่อ๋อมองเพียกว่าที่เนี่ยไรไอ้จำมั้งไหมไอ้เจ๊ตะโกนเราหมาได้ป่ะน้ำหมดไปน่ะโอ้เราต้องดูจากตาแท้ไปไตร
ครับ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 
ไก่ต่อข้อพี่มี่อะไรกับผมเหมือนกันหลังเอ็มบุกทิ้งเอาอย่างยำที่เยอะไก我们家吧，就工作到八八八八点钟回来。มีการไตรบ่งการไตรบ่งโอ้ให้ลูกเรามาหน้าล็อกทีนี้จ้าตีเหมือนไตรบ่งบ้าตีเหมือนไตรบ่งตีเหมือนไตรบ่งโอ้เนี่ยเราลองเต้นไอ้ล่างไอ้ล่างไ
โอ้ยจบรถตาอันยังเด็กพอดรถตาทำซอยจากกำราติเยอะฮาเปตรักอันเช่าวมีนปี